안녕하세요. 리헨즈 스튜디오의 공학수면입니다. 오늘 소개시켜드릴 카메라는 바로 제 오른손에 들고 있는 롤라이플렉스 베이비 모델입니다. 전체적으로 그레이 색상으로 제작된 이안 플렉스 카메라이고요. 이 옆에 보시는 것처럼 여러분들이 알고 계시는 롤라이플렉스는 이렇게 큰 카메라예요. 카메라는 1950년도에 나온 걸로 알고 있고요. 제가 자세한 거는 그 영상에 띄워드리겠습니다. 이 롤라이플렉스 베이비는 이 전체적으로 그레이 색상이기 때문에 그레이 롤라이라고도 불렀습니다. 127mm 포맷의 필름을 사용하고 있습니다. 이 125mm 필름 대비 얼마나 작은지도 영상에 이제 보여드릴 거고요. 이 필름 같은 경우에는 현재 국내에서는 구하기가 힘들어요. 그렇지만 해외 직구나 125mm 필름을 커팅해가지고 쓰시는 분들이 많이 있고요. 그리고 현상소에서도 127mm 포맷을 현상 스캔 해주니까요. 현재 현역이라고 봐도 무방할 정도로 사용할 수 있는 카메라라고 볼 수가 있습니다. 이 카메라는 롤라이플렉스와 롤라이 코드가 살짝 섞여 있는 듯한 카메라예요. 진보한 기능들, 좀 더 어드밴스드한 기능도 가지고 있어서 그 부분 소개시켜 드리도록 하겠습니다. 이 카메라의 눈은 슈나이더 제나 렌즈 60mm 3.5 조리개를 가지고 있는 테이킹 렌즈를 가지고 있고요. 뷰잉 렌즈는 대부분의 롤라이 코드나 롤라이플렉스가 가지고 있는 헤이도스맷 60mm f2.8 밝기를 갖고 있는 렌즈를 가지고 있습니다. 제가 서두에 말씀드린 것처럼 127mm 포맷의 필름을 사용하기 때문에 화각이 잘릴 수가 있어요. 그래서 초점 거리가 좀 더 작은 60mm 렌즈를 사용하고 있고요. 125mm 필름 포맷을 사용하고 있는 카메라 같은 경우에는 지금 보시는 것처럼 75mm 포맷의 75mm 초점 거리를 가지고 있는 렌즈를 사용하고 있습니다. 그렇기 때문에 60mm이기 때문에 125mm 포맷의 필름을 127mm 포맷의 필름을 사용하더라도 화각이 잘리는 일이 없고요. 아마 이 카메라랑 동일한 화각의 사진을 촬영할 수 있을 거라고 보고 있습니다. 이 카메라는 노브 다이얼이 좌측과 우측이 있어서 그 상단에서 조리개를 보는 좀 더 이제 롤라이플렉스의 고급 기능이죠. 롤라이 코드 대비 그 기능은 없습니다. 우측에 보면은 안쪽에 있는 게 조리개고요. 바깥쪽에 있는 게 셔터 스피드입니다. 이 카메라를 어떻게 사용하냐면 디지털 카메라로 봤을 때 프로그래밍 모드라고 보시면 돼요. 그때 당시에는 EV 익스포즈 밸류를 이제 설정을 미리 해놓고요. 그 상태에서 카메라의 조리개를 자유자재로 조절을 하면서 사용하는 시스템이었습니다. 그래서 현재의 EV 값을 오른쪽에 있는 이 조리개를 조절을 하면은 EV 값이 이제 움직이게 됩니다. 지금 보는 것처럼 EV 값을 현재 EV가 F5라고 봤을 때 제가 여기서 활용할 수 있는 조리개와 셔터 스피드가 다 되어 있습니다. F5.6을 사용할 때는 1초, F4를 사용할 때는 2초, F3.5를 사용할 때는 4초가 자동으로 세팅되어 있습니다. 그래서 제가 이제 촬영하는 환경의 EV 값을 설정하고 나서 조리개를 마음대로 조정해서 사용하면은 심도 표현을 그때그때 노출계를 설정하지 않더라도 사용할 수가 있습니다. 말씀드린 것처럼 EV 값을 조리개와 연동돼서 이렇게 조정을 하게 되어 있고요. 그거에 따라서 셔터 스피드를 조정하게 되어 있습니다. 그리고 이제 이게 셔터 타이머 릴리즈가 되는데요. 롤라이 코드의 초창기 모델은 이제 금나노기 때문인지는 모르겠지만 없었는데 이 카메라는 와인딩을 하고 나서 그냥 누르면 안 되고요. 이 하단에 있는 조그마한 이제 버튼을 누른 상태에서 V로 이렇게 올려줍니다. 그리고 셔터 버튼을 누르면요. 셔터 버튼은 또 이게 이 뚜껑이 닫혀 있으면 셔터 버튼이 눌리지가 않습니다. 이거 같은 경우는 뷰파인더를 올려야지만 셔터 버튼이 눌립니다. 보여드릴게요. 그쵸? 여기서 와인딩을 한번 하고 제가 한번 뷰파인더 닫아볼게요. 그러면 눌리지가 않죠. 롤라이플렉스라고 이 기존의 롤라이플렉스가 없는 기능은 아니고 롤라이플렉스 같은 경우는 이렇게 하단 노브가 있는데 사실 이것도 두 번이라는 거죠. 이 뷰파인더를 열고 이걸 셔터라서 푸는 건데 이 롤라이플렉스 베이비 같은 경우에는 그냥 요거랑 연동이 되어 있으니까 오히려 사용자 입장에서는 한 번만 해도 되는 일이라고 볼 수 있습니다. 그리고 이 좌측에는
그 플래시 노브가 있는데, 현재는 뭐 이 필름 카메라 가지고 플래시랑 동조해서 쓰시는 분들 별로 없을 거라고 보고요. 우측에는 롤라이 플렉스 대비해서 좀 더 이제 롤라이 코드와 같은 그 필름 와인딩 시스템을 가지고 있습니다. 롤라이 플렉스는 이런 게 엄청 고급스럽죠, 사실은. 이렇게 해서 딱 촬영하고. 근데 롤라이 플렉스 베이비 같은 경우에는 롤라이 코드와 비슷한 우측의 원형 노브를 통해서 필름을 와인딩하게 되어 있고요. 좌측에는 초점 거리를 조정하게 되어 있습니다. 초점 거리는 3의 2분의 1 피트부터 무한대까지 되어 있고요. 그리고 촬영 버튼, 그리고 셔터 타이머 릴리즈를 활성화시키는 락킹 버튼, 이렇게 구성이 되어 있습니다. 그리고 하단에 이제 필름실을 보여드리면은 굉장히 작죠? 한번 롤라이 플렉스 기존 모델이랑 보여드릴게요. 이 정도 차이가 됩니다. 생각보다 이렇게 보니까 좀 크죠? 또 제가 이 롤라이 플렉스 베이비에 놀란 게, 좀 더 이렇게 필름 스프를 넣을 때 이렇게 하면은 뚜껑이 확 열려요. 이렇게 되어 있어요. 또 설명 못 드린 게, 필름 카운터는 기존 롤라이 플렉스는 상단에 있는데, 이거는 필름 와인딩 노브 아래에 있습니다. 일단 간단하게 롤라이 플렉스 베이비 모델에 대한 기능 설명 간단하게 해드렸고요. 오버홀 영상이랑 필드 테스트를 한번 해봤습니다. 오버홀 하는 영상을 빠르게 한번 보도록 하겠습니다. 전면 커버를 분리를 하고요. 그리고 테이킹 렌즈를 툴을 이용해서 분리를 하고 있습니다. 롤라이 플렉스의 메인 무브먼트의 오버홀을 하기 위해서 분해를 지속적으로 하고 있고요. 셔터 버튼이 눌리지 않는 증상이 있어가지고 지금 수리를 하고 있습니다. 지금 셔터 스피드를 관장하는 타이머 뭉치를 분리해서 지금 클리닝이랑 오일링 도포 지금 하고 있고요. 융으로 또 깨끗이 닦아주고, 셔터 스피드 뭉치의 오버홀 작업 후에 부드럽게 동작되는 모습을 보고 계십니다. 네, 잘 되죠? 이제 셔터 스피드 뭉치를 이제 재조립하고요. 재조립할 때는 각 뭉치와 각 연결된 파트들이 유기적으로 동작하게끔 잘 조립을 해주고 있습니다. 그 다음에 분해할 파츠는 셔터 릴리즈 타이머 뭉치입니다. 셔터 릴리즈 타이머 역시 오일 작업을 통해서 부드러운 동작이 되도록 해주고 있고요. 방금 두 개의 뭉치가 주로 잘 동작이 안 되는 파츠 중에 하나이기 때문에 오일 도포가 중요합니다. 찌르르 찌르르 잘 동작하는 소리가 들리죠? 이제 셔터 릴리즈 타이머도 잘 수리가 됐고, 이제 모두 재조립을 합니다. 재조립하면서 아까 말씀드린 대로 유기적으로 동작되는 각각의 기계 파트들이 잘 동작되도록 조립을 하고요. 그래야지 두 번 분해하는 일이 없거든요. 그리고 재조립하면서 저반 렌즈를 포함한 이너 렌즈를 그 렌즈 클리닝 용액을 이용해서 클리닝하고요. 블로우를 통해서 먼지가 들어가지 않도록 또 이제 그 바람을 불어줍니다. 그 아까 분해한 대물 렌즈도 그 각 파츠별로 또 렌즈를 분리를 할 수가 있어요. 지금은 가장 안쪽 렌즈, 그리고 그 대물 렌즈가 분리를 했는데, 분리한 대물 렌즈를 렌즈 클리닝 용액을 묻혀서 또 깨끗하게 클리닝을 하고 있습니다. 이 기계식 카메라가 생각보다 손이 많이 가는 작업들이기 때문에 재조립하면서도 꼼꼼히 하나하나 닦아가면서 하는 게 중요합니다. 일단 재조립이 어느 정도 완료를 했고요. 이제 오버홀을 마치고 필드 테스트를 하기 위해서 제가 127 포맷 필름 하나를 받았는데, 그 필름을 장착하는 거를 보여드리고 마무리하도록 하겠습니다. 지금 필름 장착하는 거는 기본적으로 일반적인 롤라이 플렉스와 동일하고요. 이제 조립이 다 됐습니다. 필름을 장착을 했고요. 이제 그 필름 와인딩 레버를 돌리면서 셔터 카운터의 표시가 1이 될 때까지 돌려줍니다. 지금 보시는 것처럼 셔터 카운터 표시에 1이 되었으면 이제 촬영을 할 수 있는 상태가 되겠습니다. 오버홀 끝냈고요. 지금 롤라이 플렉스 베이비에 대한 소개랑 간단한 오버홀 영상을 보여드렸습니다.
1편이 길었기 때문에 2편에서는 오버홀 마친 롤라이플렉스 베이비로 코닥 액타 필름을 장착한 필름 테스트 영상 보여드릴 거고요. 1편에서 궁금하신 점 있으면 댓글 남겨주시면 감사드리겠고요. 영상 즐겁게 봐주셨으면 좋겠습니다. 고맙습니다.